এটা গাঁতৰ মাজত এটি কণমানি শিশু খেলি থকা অৱস্থাত গাঁতত সোমাল কণমানি শিশুটি পানীৰ সন্ধানত সৰু গাঁত খন্দা হৈছিল মেচিনৰ দ্বাৰা। গাঁত বন্ধ কৰা হোৱা নাছিল। দুৰ্ঘটনাবশতঃ শিশুটো সোমাল গাঁতৰ ভিতৰত। এতিয়াও জীৱিত অৱস্থাত আছে কণমানি শিশুটো। তেলেংগানাৰ দৃশ্যই এয়া উদ্ধাৰকাৰী দল। এই মানুহখিনি ব্যস্ত আছে এটা গাঁতৰ বাবে। এই গাঁতটোৰ ভিতৰত সোমাই আছে এটা কণমানি শিশু। সেই শিশু উদ্ধাৰৰ বাবে এনে প্ৰচেষ্টা চলিছে। পহলে জেসা থা ৱেছা হি অভি হে ক্যোঁকি বেবি কো অভি নিকাল নাহি পায়া গয়া হে। বহুত সারে প্রয়াস হুয়ে হ্যাঁ, আমারে তরফ সে ভি প্রয়াস হুয়ে হ্যাঁ, সিভিল অথরিটি আর বহুত সারে এক্সপার্ট ভি আয়ে হুয়ে হ্যাঁ, উনকে তরফ সে ভি প্রয়াস কিয়ে যা রহে হ্যাঁ, কোশিশ কিয়া যা রহা হ্যায় কি নিকালা যায়। হমনে আপনা বোরওয়েল রেস্কিউ রোবট কা ইস্তেমাল কিয়া হ্যায় আর কই ইসমে এঙ্গল সে হমনে ইসকো ট্রাই কিয়া হ্যায়। হম পকড় তো পা রহে হ্যায় লেকিন উসকো মতলব কেবল পাম দিখাই দেনে কে চলতে वो नहीं हो पा रहा है, लेकिन कोशिश करेंगे तो कोशिश कामयाब होनी चाहिए। और अदर एजेंसी भी काम कर रही है। ये कुछ इक्विपमेंट आया है कहीं बाहर से बोल के बोल रहे हैं, उसका सिचुएशन? हाँ, बाहर से इक्विपमेंट आया है, अभी उसकी ट्राई की जा रही है, उसका भी ट्राई। ये तो ये हैदराबाद से ही कहीं मंगाया गया है, अभी वो एक्सपर्ट आए हुए हैं, वो भी देख रहे हैं एनालिसिस। और एक कैमरा आया है, एक HD कैमरा आया है, उससे भी उसको ऑब्जर्व किया जा रहा है। प्रेजेंट कंडीशन ऑफ द बेबी कैसा है? प्रेजेंट कंडीशन तो अभी बेबी तो अलाइव है, वो हल्के मूवमेंट हो रहे हैं, लेकिन जितना जल्दी उसको रेस्क्यू किया जा सके। प्रॉब्लम ये आ रही है कि यहाँ पे खुदाई जो कर रहे हैं नीचे पत्थर आ गए हैं और बेबी का केवल पाम दिखाई देने के चलते उसको रेस्क्यू करने में थोड़ी सी कठिनाई हो रही है। তেলেঙ্গানার পরিবহন মন্ত্রী মহেন্দ্র রেড্ডিয়ে সমগ্র পরিস্থিতি তদারক করেছে। গাঁতটোর সমান্তরভাবে আন একটা গাঁত খোঁদা হয়েছে, সেই গাঁতটোর জড়িয়ে শিশুটিক উদ্ধারের চেষ্টা চলো হয়েছে। এই কন্দনরত অবস্থা থাকা মহিলাগুলো হয়েছে শিশুগুলির মাতৃ। অধীর আগ্রহরে এক আশাত রয়ে আছে মহিলাগুলো। এতিয়াও জীবন্ত অবস্থা থাকা এই কণমানি শিশুটিক উদ্ধার করবা যাব বলে আশা প্রকাশ করেছে তেলেঙ্গানার জনসাধারণ। ব্যুরো রিপোর্ট, আসাম টকস।